안녕하세요. 여러분, 염증은 우리 몸의 자연적인 방어 메커니즘 중 하나이지만 만성적인 염증은 건강에 부정적인 영향을 미칠 수 있습니다. 염증을 완화하기 위해서는 식단에서 염증을 억제하는 식품을 선택하는 것이 중요합니다. 그 중에서도 무와 양파는 염증을 완화하는 데 도움이 되는 음식으로 알려져 있습니다. 무의 이점. 항염증 효과. 무에는 항염증 작용이 있는 퀘르세틴이 함유되어 있습니다. 퀘르세틴은 염증을 억제하고 염증 관련 질환의 증상을 완화하는 데 도움을 줍니다. 항산화 작용. 무에는 베타카로틴과 비타민C와 같은 항산화 물질이 풍부하게 들어있습니다. 이들은 자유 라디칼을 중화시켜 세포 손상을 예방하고 염증을 억제하는 데 도움을 줍니다. 소화 개선. 무에는 식이섬유가 풍부하게 함유되어 있어 소화를 촉진하고 변비를 예방하는 데 도움을 줍니다. 면역력 강화. 무에는 항균 작용이 있는 알리신이 함유되어 있어 면역 체계를 강화하고 감염을 예방하는 데 도움을 줍니다. 양파의 이점. 항염증 효과. 양파에는 퀘르세틴과 알리신이 함유되어 있어 염증을 억제하고